އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބައިވެރިންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަޅުމެން މި ކްލާހަކީ އޮފީސް ދިވެހި މި މާއްދާ. ދެން އަޅުގަނޑަކީ ޢަބްދުﷲ ޖަމީލް. ދެން މީތީގަ އާންމުކޮށް ބަލާލާނީ މާދަރީ ބަސް ބޭނުންކުރުމުގަ ހުރި މައްސަލަތަކާ، އާންމުކޮށް އޮފީހުގެ ބޭނުންތަކަށް ބޭނުންކުރެވޭ އޮފީސް ލިޔެކިޔުންތަކާ، އަދި މީގެ އިތުރުން އާންމުކޮށް ބޭނުންކުރާ ކުށްބަސްތަކާ، ކުށް އިބާރާތްތަކާ، ބަހުގެ ހަމަތަކާ، ގަވާއިދުތަކުގެ މައްޗަށް. އެހެންމާ މި ބައިތައް އަޅުން ކުރިއަށް ގެންދާނަން. މިއަދު އެންމެ ފުރަތަމަ އަޅުމެން މި ބަލާލަނީ އާންމުކޮށް ބޭނުންކުރެވޭ ކުށްބަސްތަކަށް. މި މިސާލަކަށް، އާންމުކޮށް ދިވެހި ބަހުގެ ތެރޭގަ ވާހަކަ ދައްކާ އުޅޭއިރު ބޭނުންކުރާ ކުށްބަސްތަކާ ގަވާއިދުގެ މައްސަލަތަކަށް މިއަދު މި ބަލާލަނީ. އެގޮތުން އަޅުގަނޑުމެން މި ބަލާލާ ކަންތައްތަކަކީ މި އެންމެ ފުރަތަމަ އަޅުމެން މީގަ ބަލާލާނީ ގާތުގަ ކައިރީގަ މި ދެ ލަފްޒަށް. ވަރަށް ގިނައިން އަޅުމެން ވާހަކަ ދައްކާއިރު މަންމަ ކައިރީގަ، މަންމަ ގާތުގަ، އެގޮތަށް އަޅުމެން ބޭނުންކުރާ މަންމަ ކައިރީގަތޯ، މަންމަ ގާތުގަތޯ، އެގޮތަށް އެއީ ސުވާލެއް. ކިހިނެއްތޯ ކައިރީގަ ބޭނުންކުރެވޭނީ، ކިހިނެއްތޯ ގާތުގަ ބޭނުންކުރެވޭނީ؟ ދެން މާނަގެ ގޮތުން ބަލާއިރު، ގާތުގަ ކައިރީގަ މި ދެ ލަފްޒުގެ ވެސް މާނަކޮށްދެނީ ހަމަ އެކެއްޗެއް. އެއީ މިސާލަކަށް ގާތުގައި ބުންޏަސް ކައިރީގަ ބުންޏަސް މާނަޔަކަށް މާބޮޑު އޮޅުމެއް ނާރާނެ. އެހެން ނަމަވެސް ދިވެހި ބަހުގައި އެބަހުރި ބަޔާންކޮށްފަ ގާތުގަ ބޭނުންކުރެވޭނެ ހަމަތަކާ ކައިރީގަ ބޭނުންކުރެވޭނެ ހަމަތައް. މި އުސޫލުގެ ގޮތުން ބަލާއިރު ގާތުގަ ބޭނުންކުރާނީ މީހުންނާ ގުޅިގެން ވާހަކަ ދައްކާއިރު، މިސާލަކަށް ވާހަކަ ދައްކަނީ މީހަކާ ބެހޭ ގޮތުން. ނުވަތަ މީހެއްގެ ގާތުގަ ބުނާނީ، މަންމަ ގާތުގަ ބުނާނީ، މަރީ ގާތުގަ ބުނާނީ، ބައްޕަ ގާތުގަ ބުނާނީ. އެގޮތަށް ގާތުގަ ބޭނުންކުރާނީ މި ވާހަކަ ދައްކަނީ އިންސާނަކާ ނުވަތަ މީހަކާ ގުޅިގެން ކަމަށް ވަންޏާ ނުވަތަ ނިސްބަތްވަނީ މީހަކަށް ނުވަތަ އިންސާނަކަށް ކަމުގަ ވެއްޖިއްޔާ ބުނާނީ ގާތުގައި. މިސާލަކަށް ކީއްވެހޭ މަ ގާތު އެ ވާހަކަ ނުބުނީ؟ ބައްޕަ ގާތު ބުނަން ކެރޭނެ ހެއްޔޭ؟ އެގޮތަށް ގާތުގަ، ކައިރީގައެއް ނޫން. ކައިރީގަ ބޭނުންކުރާނީ، ކައިރި ބޭނުންކުރާނީ އެއްޗިއްސާ ގުޅުވައިގެން. މިސާލަކަށް ބާލީސް ކައިރީގަ އޮތް އަނގޮޓި. އޭގެ މާނަޔަކީ ކައިރީގަ ބޭނުންކުރާއިރު އެ އިންސާނަކަށް ނިސްބަތްކޮށް ކައިރިއެއް ބޭނުމެއް ނުކުރެވޭނެ. ބާލީސް ކައިރީގަ އޮތް އަނގޮޓި. މި އެނދު ކައިރީގަ ހުރި ގޮނޑި، މި ޓީވީ ކައިރީގަ އޮތް ފޮތް، އެގޮތަށް ކައިރި ބޭނުން ކުރާނެ. އެހެންމާ ކައިރީގަ ގާތުގަ މި އެއް މާނައެއްގެ ގޮތުން، އެއް މާނައެއް ދޭހަވާ ދޭތި ކަމުގަ ވީ ނަމަވެސް ބޭނުން ކުރާނީ ތަފާތު ދެ ހާލަތެއްގަ. އާދެ، މައްސަލައެއް އޮޅުމެއް ވެއްތޯ؟ ނެތި އަޅުމެން ކުރިއަށް ދާން. ދެން އަޅުމެން ދެވަނަ މި ބަލާލަނީ އަޅާ ކިޔުން، އަޅުވާ ކިޔުން، އަޅާ ބެލުން މި ތިން ލަފްޒަށް. މާނައިގެ ގޮތުން ބަލާއިރު، އަޅާ ކިޔުމާ، އަޅާ ބެލުމާ އެއީ އެއް މާނައެއް ދޭހަވާ ދެ ލަފްޒު. އަޅާ ކިޔުމާ، އަޅާ ބެލުމާ އެއީ ހަމަ އެއް މާނައެއް ދޭހަވާ ދެ ލަފްޒު. އެހެން ނަމަވެސް، އަޅުވާ ކިޔުމަކީ މުޅިން ތަފާތު އެއްޗެއް. އަޅުމެންނަށް އެބަ އިވޭ މީހުން ވާހަކަ ދައްކާ އިރު މި ކިހިނެއްހޭ މިސާލަކަށް މި އަނެއް ގައުމެއްގެ މީހުންނާ އަޅުގަނޑުމެންގެ ގައުމާ އަޅުވާ ކިޔާނީ އެމީހުން އެއީ މާ ތަހުޒީބުވެފައިވާ ބައެކޭ. ނޫންނަމަ ކިހިނެއްހޭ ރަސޫލާޔާ އަހަރުމެންނާ އަޅުވާ ކިޔާނީ. އެގޮތަށް ކޮމްޕެއާ އެ މާނާގަ އަޅުވާ ކިޔުން ބޭނުން ކުރެވޭ ތަން އަޅުމެންނަށް އެބަ ފެނޭ. އާންމު އުސޫލަކީ އަޅުވާ ކިޔުން ބޭނުމެއް ނުކުރެވޭނެ. މި ވާހަކަ ދައްކާއިރު ކޮމްޕެއާ ކުރުމުގެ މާނާގަޔާ ދެ އެއްޗެއްގެ ތަފާތު ދެނެގަންނާކަށް އަޅުވާ ކިޔުމެއް ބޭނުމެއް ނުކުރޭ. އަޅުވާ ކިޔުމަކީ، ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުވާ ކިޔުމަކީ، ދެ މީހެއްގެ ދެމެދުގަ، ދެ ޖިންސުގެ ދެ މީހެއްގެ ދެމެދުގަ ލޯބީގެ ވާހަކަ، ލޯބީގެ ކޮންމެސް ކަހަލަ ގުޅުމެއް އޮންނަ ވާހަކަ ދެއްކުން އެއީ އަޅުވާ ކިޔުމަކީ. އެހެންމާ ކޮމްޕެއާ ކުރާއިރު، އެއްޗެއް ކޮމްޕެއާ ކުރާއިރު، ތަފާތު ދެނެގަންނައިރު، އަޅުމެންނަކަށް އެ ލަފްޒެއް ބޭނުމެއް ނުކުރެވޭނެ އަޅުވާ ކިޔުމެއް. އެހެނަސް އަޅާ ބެލުމާ، އަޅާ ކިޔުމާ އެ ދެ ލަފްޒަކީ އެއީ އެއްޗެއްގެ ތަފާތު ދެނެގަތުމަށް އާންމުކޮށް ބޭނުންކުރާ ދެ ލަފްޒަކީ. ދެން މި ދެ ލަފްޒު ބޭނުން ކުރުމުގަ ކިހިނެއްތޯ އަހަރެމެން އަމަލު ކުރާނީ ކޮން އުސޫލަކުންތޯ ބަލާއިރު، މިސާލަކަށް ބަލަމާ ހިނގާ، މި ދެ ފޮތް. މިސާލަކަށް މި ދެ ފޮތް އަޅާ ކިޔާނީތޯ، އަޅާ ބަލާނީތޯ؟ ދެ ފޮތް އަޅާ ކިޔާނީތޯ، އަޅާ ބަލާނީތޯ؟ ނުވަތަ ހަލީމާޔާ މޫސަޔާ ދެ މީހުން އަޅާ ކިޔާނީތޯ، އަޅާ ބަލާނީތޯ؟ ދެން މި ދެ ސްކޫލެއް މިސާލަކަށް އިހައްދޫ ސްކޫލާ އިހަވަންދޫ ސްކޫލާ ދެ ސްކޫލް އަޅާ ކިޔާނީތޯ، އަޅާ ބަލާނީތޯ؟ މި ދެ ސްކޫލް އަޅާ ކިޔާއިރު، އަޅާ ބަލާއިރު. އެއީ ދެން މިހާރު އުފެދޭ ސުވާލަކީ. ބަހުގެ މީހުން ވިދާޅުވަނީ އަޅާ ކިޔާނީ ލިޔެފަ ހުންނަ އެއްޗިއްސެއް. މިސާލަކަށް ރިޕޯޓު ލިޔެން ގެނަ ލިޔުމާ، ދެން ލިޔެފައި ލިޔުމަކަށް، މިސާލަކަށް ދެ ރިޕޯޓެއް، ދެ ސިޓީއެއް. އެ ކިޔައިގެން އޭގެ ތަފާތު ހޯދަންޏާ، އެއްޗެއް ކިޔައިގެން އޭގެ ތަފާތު ދެނެގަންނަ ކަމަށް ވެއްޖިއްޔާ، އެ ވާނީ އަޅާ ކިޔުން. އެކަމަކު ކިޔަން ނުޖެހޭ އެއްޗެއް. އެހެން ވެއްޖިއްޔާ، އެ ވާނީ އަޅާ ބެލުމަށް. އެހެންމާ ދެ ފޮތުގެ ތަފާތު އަޅާ ބަލާނީ. ދެ ސްކޫލެއްގެ ތަފާތު ވެސް އަޅާ ބަލާނީ. ދެން ދެ މީހެއްގެ ތަފާތު ވެސް އަޅާ ބަލާނީ. ދެ އޮފީހެއްގެ ތަފާތު ވެސް އަޅާ ބަލާނީ. އެހެންމާ އެއީ އަޅާ ބެލުން. އަޅާ ކިޔުމަކީ ލިޔެފައިވާ ނަކަލެއް އޭގެ އަސްލާ އެއްގޮތްތޯ ބަލަން ކިޔުން. މިސާލަކަށް މި ދެ ރިޕޯޓް އަޅާ ކިޔާލުން. އަޅުވާ ކިޔުމަކީ ދެ ޖިންސުގެ ދެ މީހެއްގެ ދެމެދުގަ ވަކި ކަހަލަ ގުޅުމެއް ހުންނަ ކަމުގެ ވާހަކަ ދެއްކުން. މިސާލަކަށް ކީއްވެހޭ އަހަންނާ ޒިޔާ އަޅުވާ ކިޔަނީ؟ ދެން އެންމެ ފަހުން އަޅާ ބެލުމަކީ އެކެތި އަނެކެއްޗާ އެކަކު އަނެކަކަށް އެއްރަށް އަނެއްރަށަށް ނިސްބަތްކޮށް ބެލުން. މިސާލަކަށް އެމީހުންނާ އަހަރުންނާ އަޅާ ބެލޭކަށް ނޯންނާނެ. އެހެންމާ މީ މި ބޭނުން ކުރެވޭ އުސޫލާ ހަމައަކީ. އާދެ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ދެމެދު މެދު. ދެމެދު މެދޭ މި ބުނަނީ މިސާލަކަށް ދެމެދަކީ ދެ ފަރާތެއްގެ ދެމެދުތޯ، ދެ ފަރާތެއްގެ މެދުގަތޯ. މިސާލަކަށް ޒޯން ފުޓްބޯޅަ މުބާރާތް ބޭއްވުނު ޓީމްތަކުގެ މެދުގަތޯ، ޓީމްތަކުގެ ދެމެދުގަތޯ. ދެން އަނެއް މި ގުރުއާން މުބާރާތް އޮތީ އަތޮޅުގެ ރަށްތަކުގެ މެދުގަތޯ، ދެމެދުގަތޯ. އެގޮތަށް ދެމެދު މެދު. އެގޮތަށް ބަލާއިރު، އެ ހަމަ އެ އުސޫލުން ބަލާއިރު، ދެމެދަކީ މިހާރު ދެ އެތާ އެބަ އާދެ. އެހެންމާ ދެ ފަރާތެއް ވިއްޔާ ވާނީ ދެމެދު. ދެ ފަރާތަށްވުރެ ގިނަ ފަރާތް ވެއްޖިއްޔާ އެ ވާނީ މެދު. މިސާލަކަށް، ދެ ރަޙްމަތްތެރިންގެ ދެމެދުގަ ގޮތަށް ބުނެވިދާނެ. ދެން ހަމައެއާއެއްކޮށް މެދު އެއީ ދެ ފަރާތަށްވުރެ ގިނަ ފަރާތްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާ މިސާލު އަންހެނުންގެ މެދުގަ މައްސަލަތަކެއް އެބަހުއްޓޭ. އެކަހަލަ އެމީހުންގެ މެދުގަ އޮންނަ ގުޅުމާ މެދު ކަންބޮޑުވޭ. އެއީ މެދު. އެހެންވީމަ ދެމެދާ މެދާ މީ ހަމަ އެހާ ބޮޑަކަށް އޮޅުވާލާ ހަމައެއް ނޫން. އާންމުކޮށް މީހުން މިސާލަކަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ދެމީހުންގެ ދެމެދުގަ އޮތް ކަމެކޭ ތި. އަޅުގަނޑުމެން ދެމީހުންގެ މެދުގައޭ އެހެންނެއް ނުއެއް ބުނާނެ. އަޅުގަނޑުމެން ދެމީހުންގެ ދެމެދުގަ އެކަން އޮންނާނެ. ދެން އަޅުގަނޑު މި ބަލާލަނީ އެނބުރި އައުމާ އަނބުރާ އައުމާ. އެނބުރި އައުމާ އަނބުރާ އައުމަކީ ވެސް ހަމަ މާނައިގެ ގޮތުން ބަލާއިރު ގާތްގަނޑަކަށް އެކެއްޗެއް. އެނބުރި އައުމާ އަނބުރާ އައުމަކީ. އެ ހަމަ މިސާލަކަށް ބުނަންޏާ އަޅުމެން މި އަހަނީ މީހެއް ކައިރީގަ މިސާލަކަށް އަޅުގަނޑު ގެޔަށް ގޮއްސަ އަންނާނީ އަނބުރާހޭ އެނބުރިހޭ. ނުވަތަ މި އަޅުގަނޑު މިސާލަކަށް މި ނުލިޔެ، ފޮތް ނުލިޔެ ހުރެ ހުރެފަ އަޅުގަނޑު ލިޔާ ފޮތެއް ލިޔަނީ. އެހެން ވެއްޖިއްޔާ އެ އަޅުގަނޑު މި އެ ދާއިރާއިން ވަކިވެފައި އަޅުގަނޑު އެ ދާއިރާއިން އަނެއްކާ އެނބުރިހޭ އަންނަނީ، ނުވަތަ އަނބުރާހޭ އަންނަނީ. ނުވަތަ ލަވަ ކިޔުންތެރިޔަކު ލަވަ ކިޔުން ހުއްޓާލާފަ އޭނާ އަނެއްކާ އެނބުރިހޭ އަންނަނީ، އަނބުރާހޭ އަންނަނީ. އެ ސުވާލު. އެނބުރި އައުން އަނބުރާ އައުން. އާންމުކޮށް ބަހުގެ އުސޫލުތަކާ ހަމަތައް ލިޔެފަ ހުންނަ ގަވާއިދު ބުނާ ގޮތުން އެނބުރި އަންނާނީ މީހުން. މިސާލަކަށް ފަރީ އެނބުރި އަތުވެއްޖެ. ދެން ހަސަނު އޮފީހަށް ގޮސް އެނބުރި އަތުވެއްޖެ. އޭނަ އެތަނަށް ދެވުނަސް ނުދެވުނަސް އޭނަ އައިސިއްޔާ ބުނާނީ އޭނަ އެނބުރިއޭ އައީ. މިސާލަކަށް ފަރީ އެނބުރި އަތުވެއްޖެ. ދެން މުހައްމަދު މަނިކު އަނެއް މި ރިސޯޓަށް ގޮސް އެނބުރި އަތުވެއްޖެ. ޖަލީލާ ބަދިގެއަށް ގޮސް އެނބުރި އަތުވެއްޖެ. އެގޮތަށް ތަނަކަށް ގޮއްސަ ނުވަތަ ނުގޮސް ވެސް އޭނަ އައިސިއްޔާ އޭގެ މާނައަކީ އޭނަ އައީ އެނބުރިއޭ. ދެން އަނބުރާ އައުން އާންމުކޮށް މި ބޭނުން ކުރެވެނީ ދަތުރުކުރާ އެއްޗިއްސާ ގުޅުވައިގެން. މިސާލަކަށް ގޯޅިއަކަށް ނުވަދެވިގެން ކާރު އަނބުރާ އަތުވެއްޖެ. މިސާލަކަށް މި ހުދު ހުދު ބޯޓު މާލެ ދާން ފުރާފަ ކަނޑުގަދަވެގެން އަނބުރާ އަތުވެއްޖެ. އެގޮތަށް މި ޔާ ހުނބަރާސް ކޮޅުނބަށް ދާން ފުރާފަ އަނބުރާ އަތުވެއްޖެ. އެގޮތަށް އަނބުރާ އައުން ބޭނުން ކުރާނީ ދަތުރުކުރާ އެއްޗިއްސާ އުޅަނދުތަކާ ގުޅުވައިގެން. އޭގެ މާނައަކީ ކާރު ވެސް، އޮޑި ދޯނި ފަހަރު ވެސް އެކަހަލަ އެއްޗިހި އާންމުކޮށް އަނބުރާ އަންނާނެ. އެހެންވީމަ އެއީ އަނބުރާ އަންނަ އެއްޗިއްސަކީ. ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ ހަޑި، ތާހިރު، ރީތި، ހުތުރު އެ ހަތަރު ލަފްޒަށް. ދިވެހި ބަހުގެ ގަވާއިދުގަ ވަރަށް ގިނަ މީހުން ބުނާނެ ތި ފޯނެއް ރީއްޗެއް ނޫނޭ. އެހެން ތި ފޯނު ތި ވަރަށް ހަޑި ފޯނެކޭ ތި. ދެން ތި ކުލަވެސް މަށަކަށް ރީއްޗެއް ނޫނޭ. ތި ކުލަ ވަރަށް ހަޑިއޭ. ދެން އެ މީހުންނަށް ބުނަސް ބުނޭ ތި ކަމުދާ މީހެއް ނޫނޭ، ވަރަށް ހަޑި މީހެކޭ. އެހެންމާ ހަޑި ބޭނުންކުރާ ހަމަތަކާ އުސޫލުތަކާ ރީތި ބޭނުންކުރާ ހަމަތަކާ އުސޫލުތައް އަޅުގަނޑު ކިޔާލަން. އެއްޗެއް ރީތި ވެއްޖިއްޔާ އެއީ ރީތި އެއްޗެއް. މިސާލަކަށް ވަރަށް ރީތި ގަޑިއެއް، ވަރަށް ރީތި ފޮތެއް، ވަރަށް ރީތި މީހެއް، ވަރަށް ރީތި އެނދެއް، ވަރަށް ރީތި ކެމެރާއެއް. އެއީ ރީތި. ރީތި ނުވެއްޖިއްޔާ ރީތީގެ އިދިކޮޅަކީ އެއީ ހަޑިއެއްނު. ހުތުރު. މިސާލަކަށް ރީތި ފޮތެއް، އޭގެ އިދިކޮޅަކީ ހުތުރު ފޮތެއް. ރީތި މީހެއް، އޭގެ އިދިކޮޅަކީ ހުތުރު މީހެއް. ރީތި ކެމެރާއެއް، އޭގެ އިދިކޮޅު ބަހަކީ ހުތުރު ކެމެރާއެއް. ރީތި ކުލައެއް، އޭގެ އިދިކޮޅު ބަހަކީ ހުތުރު ކުލައެއް. މި ރީތި މި ގަޑިއެއް، ގަމީހެއް، އެއީ ހުތުރު ގަމީހެއް. އެހެންމަ ރީތީގެ އިދިކޮޅު ބަހަކީ ހުތުރު. އެހެންމަ ރީތި ނޫންވެއްޖެއަކާ ނުބުނެވެން ހަޑިއެކޭ. ހަޑިއަކީ އެއީ މުޑުދާރު، ނުތާހިރު، ނަޖިސް އެކުލެވިފަ ހުންނަންޏާ އަހަރުމެން އާންމުކޮށް މި ބުނަނީ އެއީ ހަޑިއޭ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، މި ނަމާދު ކުރާތަން. ނަމާދު ކުރާތަން ތާހިރުވާން ޖެހޭނެ. މައްސަލައެއް ނެތް. ހުތުރު ވިޔަސް ނަމާދު ކުރާތަން ތާހިރުވާން ޖެހޭނެ. ދެން އަހަރުމެން މި ބުނަނީ ހަޑި ތަންތާގަ ނަމާދެއް ނުކުރެވޭނެ. ހަޑި ތަންތާ ނަމާދެއް ނުކުރެވޭނެ. ހަޑި އޭގެ މާނައަކީ ނަޖިސް، މުޑުދާރު ކޮންމެސް އެއްޗެއް. އެކަހަލަ އެއްޗެއް ހޭކިފަ ހުންނަ ތަންތަން މި ކިޔަނީ ހަޑި ތަންތަން. އެހެންމަ ހުތުރު ތަނަކު ނަމާދު ކުރެވިދާނެކަން ހަޑި ތަނެއްގަ ނަމާދެއް ނުކުރެވޭނެ. އެހެންމަ ނަމާދު ކުރަން ޖެހޭނީ އަނެއް ތާހިރު ތަންތާނގަ، ހަޑި ތަންތާނގަ ނަމާދެއް ނުކުރެވޭނެ. ދެން އަހަރެން ބުނަނީ ކާމޭޒުމަތި އޮތީ ހަޑިވެފައޭ. އެއީ ތާހިރު ކޮށްލަން ޖެހޭނީ. ހަޑި ވެއްޖެ ޖެހޭނީ ތާހިރު ކޮށްލަން. ދެން އަހަރެން މި ބުނަނީ މި ގޭގެ މިސާލަކަށް ތަޅަންމަތި އޮތީ ހަޑިވެފައޭ. އެ ތާހިރު ކޮށްލަން ޖެހޭނެ. ބެޑްޝީޓް އޮތީ ހަޑިވެފައޭ. ތާހިރު ކޮށްލަން ދޮންނަން ޖެހޭނެ. އެހެންމަ ހަޑި ތަންތަން ތާހިރު ކުރެވޭނެ. ތާހިރު އެއީ ހަޑީގެ އިދިކޮޅު. އެހެންމަ މި އުސޫލުގެ މަތިން ވާހަކަ ދައްކާނީ. ހަޑި އެއީ ނުތާހިރު ނުވަތަ ނުސާފު. ތާހިރު އެއީ ހަޑި މި ބަހުގެ އަނެއްކޮޅު. ދެން އެއްޗެއް ސިފަތައް ރީތި ނޫން މީހެއް ނަމަ، އެއްޗެއްގެ ކުލަ، ބައްޓަން، ގޮތްގަނޑު ރީތި ނޫން ނަމަ އެވާނީ ހުތުރު. ދެން ރީތި އޭގެ ހުތުރުގެ އިދިކޮޅަކީ ރީތި. ރީތި ހުތުރު، ހުތުރު ރީތި. ހަޑި ތާހިރު، ތާހިރު ހަޑި. އެގޮތަށް ބޭނުން ކުރާނެ އެ ބަސްތައް. ދެން ދެން އަޅުގަނޑުމެން ބަލާލަނީ ލިޔެފަކާ ބުނެފަކާ. ވަރަށް ގިނަ މީހުން ވާހަކަ ދައްކާއިރު، ޔާ ލިޔާއިރުގަ ބުނާނެ ތިޔަހެން ލިޔެފަކާ ނޯންނާނެ. މަ ނޯންނާނެ ތިޔަހެން ބުނެފަކާ. އެހެންމަ ލިޔެފަކާ ބުނެފަކާ އެއީ ކިހިނެއް ބޭނުން ކުރަން ޖެހޭ އެއްޗެއްތޯ އަޅުމެން އެބަ ޖެހޭ ބަލަން. އާންމު އުސޫލީ ގޮތުން ލިޔެފަ، ލިޔެފަކާ، އެއީ ލިޔެފައިން އެގޮތަށް މި ބޭނުން ކުރަނީ. އެހެންމަ ލިޔެފަކާއެއް ނޯންނާނެ، ބުނެފަކާއެއް ނޯންނާނެ، އެއީ އަސްލު ލިޔެފައޭ، ބުނެފައޭ. އެހެންވީމަ، އަނެއް އެ ލަފްޒު ބޭނުން ކުރުމުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެއީ. ލިޔެފަކާ، ބުނެފަކާ އެގޮތަށް ބޭނުން ނުކުރެވޭނެ އަސްލު. އޭގެ ރަނގަޅު ގޮތަކީ ލިޔެފައޭ، ބުނެފައޭ. ލިޔެފައެއް ނޯންނާނެ، ބުނެފައެއް ނޯންނާނެ. އެގޮތަށް ބޭނުން ކުރަން ޖެހޭނެ. ލިޔެފަކާ، ބުނެފަކާ އެގޮތަކަށް ނޫން ބޭނުން ކުރާނީ. މިސާލަކަށް އަހަރެން ތިހެން ބުނެފަކާ ނޯންނާނެ. ދެން އަހަރެން އެގޮތަށް ލިޔެފަކާ ވެސް ނޯންނާނެ. އެހެން ނުވެ ބުނެވޭނެ. ބުނާނެ އަހަރެން ތިހެން ލިޔެފައެއް ނޯންނާނެ. އަހަރެން ތިހެން ބުނެފައެއް ނޯންނާނެ. އަހަރެން އައީ ހިނގާފަކާ ނޫނޭ. ބުނަން ޖެހޭނެ އަހަރެން އައީ ހިނގާފައެއް ނޫނޭ. ދެން އަހަރެން މި ވާހަކަ މި ބުނީ ވިސްނާފަކާ ނޫނޭ. ބުނަން ޖެހޭނީ އަހަރެން މި ވާހަކަ މި ބުނީ ވިސްނާފައެއް ނޫނޭ. އެހެންމަ ފަކާ، ލިޔެފަކާ، ބުނެފަކާ، ދުވެފަކާ، ހިނގާފަކާ، ވިސްނާފަކާ، އެއީ ކިޔާ ގޮތެއް ވެސް ނޫން، ލިޔާ ގޮތެއް ވެސް ނޫން. ލިޔަން ޖެހޭނީ ލިޔެފައެއް ނޯންނާނެ، ބުނެފައެއް ނޯންނާނެ، ހިނގާފައެއް ނޯންނާނެ، ދުވެފައެއް ނޯންނާނެ، އެއްޗެއް ދީފައެއް ނޯންނާނެ، އެހެން ވާހަކަ ދައްކާފައެއް ނޯންނާނެ، ވާހަކަ ދައްކާފަކާއެއް ނޯންނާނެ ނޫން. އެހެންމަ އެއީ އެ ލަފްޒުތައް ބޭނުން ކުރެވޭ ގޮތަކީ. ދެން މިއޮތީ ކުރަންށޭ. މިސާލަކަށް މަ ބުނީމެއްނުހޭ އަނެއް މި ހެދުން ލާށޭ. ދެން މި ކުއްޖާ މި ބުނަނީ ލާށޭ މަ އައިސް އުޅުނީ. އެކަމަކު ނުލެވިގެންނޫންހޭ މި އުޅެނީ. ދެން އަޅުގަނޑު މި ބުނަނީ ލިޔާށޭ. ބުނީމަ ކުދިން މި ބުނަނީ ލިޔަންށޭ މި އުޅެނީ. ދެން މިސާލަކަށް މަންމަ ކައިރީގަ މި ވާހަކަ ބުނާށޭ ބުނާ ބުނަންށޭ އުޅުނީ. އެކަމަކު ނުވެ ބުނަމޭ. އެގޮތަށް ލިޔަންށޭ، ބުނަންށޭ، ކުރަންށޭ، ކާންށޭ، ލިޔަންށޭ. އެގޮތަށް ދިވެހި ބަހުގަ އެބަ ބޭނުން ކުރެވޭ. މި އާންމުކޮށް މި ލަފްޒުތައް މި ކުރަން، ބުނަން، ލާން، ލިޔަން އެގޮތަށް އެހެން ހުންނަ ލަފްޒުތަކުގެ ފަހަތަށް ށޭ މިލަނީ. ކުރާށޭ، ބުނާށޭ، އެއީ ހީވަނީ ކަންނޭނގެ ބައެއް ފަރާތްތަކަށް ބުނަން އޭގެ ފަހަތަށް ޖެހޭނީ ށޭ އިތުރު ކުރާށޭ. ކުރަން އޭގެ ފަހަތަށް ށޭ އިތުރު ކުރާށޭ. މިސާލަކަށް އަހަރެން މިއުޅެނީ ލިޔާށޭ. އަހަރެން މިދަނީ ކާށޭ. އަހަރެން މިއުޅެނީ ނިދާށޭ. މިހެން އާންމުކޮށް މީ ރަނގަޅު ހަމަތައް. އަހަރެން މިދަނީ ލިޔަން، ލިޔާށޭ. އަހަރެން މިއުޅެނީ ނިދާށޭ. އަހަރެން މިއުޅެނީ ކާށޭ. އަހަރެން މިއިންނަނީ ވިސްނާށޭ. އެގޮތަށް މައްސަލައެއް ނެތް. އެކަމަކު ވިސްނަންށޭ މީނީ. އެއީ، ވާހަކަ ދައްކާ މީހާ ނިސްބަތްކޮށްފަ ވެސް ނުވަތަ އެހެން ފަރާތަކަށް ނިސްބަތްކޮށްފަ ވެސް ވިސްނަން އެހެން ކިޔާފަ ދެން ށޭ އިތުރެއް ނުކުރޭ. އަހަރެން މީނީ ވިސްނަން. އެ ގަދަކޮށްލާފަ ބުނަނީ ވިސްނާށޭ މީނީ. ދެން އަހަރެން މީނީ ލިޔަން. ގަދަކޮށްލާފަ ބުނަނީ ލިޔާށޭ މީނީ. އެހެންމާ ގަދަ ނުކޮށް ބުނާ ގޮތާ، ގަދަކޮށްފަ ބުނާ ގޮތާ، ދެގޮތުގެ އެ ފަހަތުގަ އަންނަ ނޫނު ސުކުން ކުރަން، ބުނަން، ލާން، ލިޔަން، އެ އަންނަ ނޫނު ސުކުން ކަނޑާލާފަ ށޭ އިތުރު ކުރަން ޖެހޭ. ލާށޭ، ބުނާށޭ، ކުރާށޭ، ލިޔާށޭ، އެގޮތަށް ބޭނުން ކުރަން ޖެހޭ. މިހާރު މި ވެފަ ހުރި ގޮތަކީ ކުރަންށޭ، ބުނަންށޭ، ލިޔަންށޭ، ލާންށޭ، ދުވަންށޭ، އެހެންނެއް ނޫން. ކުރާށޭ، ބުނާށޭ، ލިޔާށޭ، ދުވާށޭ، ހިނގާށޭ، ވިސްނާށޭ، އެހެން ބޭނުން ކުރަން ޖެހޭ. އެހެން ނޫނީ ބުނަން ޖެހެނީ އަނެއް ދުވަން، ކުރަން، ލިޔަން، ދާން، ދުވަން، ހިނގަން، އެހެން ކޮންމެސް އެ ދެގޮތުން ކުރެ ކޮންމެސް ގޮތަކަށް މިހާރު މި ގޮތަކަށް ނޫން ބޭނުން ކުރާނެ. ދެން އަހަރުން މި ބަލާލަނީ އޭގެ ނާ، މީގެ ނާ. ވަރަށް ގިނަ އަހަރުމެން އަޑުއަހަމު ބުނާ އަޑު. އޭގެން އެނގޭ އެއްޗަކީ މިއޭ. މީގެން އެނގެނީ މި ކަމެއް. މީގެން ނަގާށޭ ހަތަރެތި، އޭގެން ނަގާށޭ ދޭތި. އެގޮތަށް ބޭނުން ކުރާ އަޑު. މީގެން އޭގެން ކިޔާ ބަހެއް ދިވެހި ބަހުގައެއް ނޯވޭ. މީގެން އޭގެން އެހެން ކިޔާ ލަފްޒެއް. މި ދެ ލަފްޒު މީގެން ކިޔާ ލަފްޒެއް ވެސް، އޭގެން ކިޔާ ލަފްޒެއް ވެސް ދިވެހި ބަހުގައެއް ނޯވޭ. ދިވެހި ބަހުގަ އޮންނަނީ މިއިން ކިޔާ ބަހަކާ، އެއިން ކިޔާ ބަހަކާ. މިސާލަކަށް، މީގެން އެއީ މީން، އޭގެން އެއީ އެއިން. އެހެންމަ ވާހަކަ ދައްކާއިރުޔާ ލިޔާއިރުޔާ ވެސް ބޭނުންކޮށްގެން ނުވާނެ މީގެން ނަގާށޭ އެއްމާ، އޭގެން ނަގާށޭ ދެމާ، މީގެން އެނގެނީ މިހެންނޭ، އޭގެން އެނގެނީ އެހެންނޭ. މީގެން މަށަށް ދޭހަވަނީ މިކަމެއް، އޭގެން މަށަށް ދޭހަވަނީ މިހެން. އެހެންނެއް ބޭނުން ނުކުރެވޭނެ. އޭގެ ރަނގަޅު ގޮތަކީ މީން، އެއިން، މީން މަލެއް، އެއިން ދެމާ، އޭގެ ތެރެއިން މިތަނުން އެގޮތަށް ބޭނުން ކުރުން އެންމެ ރަނގަޅު. ދެން މި ބަލާލަނީ ދެ ލަފްޒަކަށް، އޭގެ ތެރެއިން އެއްޗިސް. މިސާލަކަށް މި ހުރިހާ އެއްޗިސް މިތަނުން ނަގާށޭ ކުދިން މި ކިޔަނީ. އެއްޗިސް ގޮވާލާފައޭ މިއައީ. އެހެންމަ އެއްޗިސް އެއީ ދިވެހި ބަހުގަ އަނެއްކާވެސް ބޭނުންކުރޭ ބަހެއް ނޫން. ރަނގަޅު ގޮތަކީ އެއްޗެހި. އެއްޗެހި ބަދަލުވާނީ އެއްޗެއްސޭ. އެގޮތަށް. މިސާލަކަށް، މަށެއް އެއްޗެއް ނުކިޔަން، މަށެއް އެއްޗެއްސެއް ނުކިޔަން. މިތާ ހުރި ހުރިހާ އެއްޗެހި ނަގާ، މިތާ ހުރި އެއްޗެއްސެއް ނުނެގޭނެ. އެގޮތަށް. ހާ ހުންނަ އެއްޗިސް، ހާ ހުންނާތީ ސީނަށް ބަދަލުވާނީ އެއްޗެހި. މިސާލަކަށް މެހި މެއްސެއް، ރެހި ރެއްސެއް، އެއްޗެހި އެއްޗެއްސެއް. އެހެންމަ އެއްޗިސް އެއީ ދިވެހި ބަހެއް ނޫން، އެއްޗިސް ކިޔާގެން ނުވާނެ، އެއްޗެހި ކިޔާނީ. އެއްޗެހި ލިޔާނީ، އެއްޗެހި ދޭނީ، އެއްޗެހި ގޮވާނީ، އެއްޗެހިތައް ދޮންނާނީ، އެއްޗެހި އެއީ. ދެން ދެވަނަ ލަފްޒަކީ ބަނޑު ފައިވުން. ބަނޑު ފައިވުމަކީ ބަނޑު ހައިވުން. އެއީ މިސާލަކަށް މީހަކު ބަނޑު ހައިވި، އެހެންމަ ކާންދާނީ. އެހެންމަ އެ ލަފްޒަކީ އެއީ ބަނޑު ފައިވުން. އެހެންމަ ބަނޑު ހައިވިއްޔާ ބުނާ ބަނޑު ހައިވިއްޔާ، ބަނޑު ފައިވުމެއް ނޫން، އެއީ ބަނޑު ފައިވުން އެއީ ދިވެހި ބަހުގެ ލަފްޒެއް ނޫން. އެހެން ވެއްޖެއްޔާމު ވަރަށް ގިނައިން ހަމަ އަނެއްކާވެސް ބޭނުންކުރާ އަޑުއިވޭ ލަފްޒެއް އެއީ އެހެން ވެއްޖިއްޔާމު. މިސާލަކަށް، މީ އެހެން ވެއްޖިއްޔާމު މަށެއް ނާންނާނަމޭ ކްލާހަކަށް. ދިޔައްޔާމު، މިސާލަކަށް ކަލޭ މިތަނުން ދިޔައްޔާމު މަށެއް ނުއިންނާނަމޭ. ޔާ، އިނގިރޭސިން މި ކިޔާ ކޮންޑިޝަންގެ މާނަ ދޭހަ ކުރުމަށްޓަކާ މިކަމެއް ވެއްޖިއްޔާ ނުވަތަ ނަމަވުމުގެ މާނަ ދޭހަ ކުރުމަށްޓަކާ އަންނަ ލަފްޒެއް މި. އެހެން ވެއްޖިއްޔާ، ހިނގައްޖިއްޔާ، ދުވެފިއްޔާ، ވިސްނައިފިއްޔާ، ކިޔައިފިއްޔާ. އޭގެ ފަހަތަކަށް މުންނެއް އިތުރެއް ނޫން. މުން. މުން އަންނާނީ އާންމުކޮށް ކަމެއްގެ ފަހަތަށް. މިސާލަކަށް، ހިނގަމުން، ދުވަމުން، ނަށަމުން، އެއީ ނެށުން، އެއީ އޭގެ ފަހަތަށް ނަށަމުން، ލިޔަމުން، ލިޔުން، އޭގެ ފަހަތަށް މުން. އެހެން ވެއްޖިއްޔާ، އަނެއް ދުވެފިއްޔާ، ހިނގައިފިއްޔާ، އެގޮތަށް ނަމަވުމުގެ މާނަ ދޭހަކޮށްދިނުން ނުވަތަ ކަމެއް ހިނގީތީ ކަމެއް ހިނގާނެކަން ދޭހަކޮށްދިނުމަށްޓަކާ އަންނަ ހިނގައްޖިއްޔާ، ދުވެފިއްޔާ، ކިޔައިފިއްޔާ، ނަށައިފިއްޔާ، ރޮއެފިއްޔާ، އޭގެ ފަހަތަކަށް މުންނެއް އިތުރެއް ނުކުރޭ. މިސާލަކަށް، މި ރޮއެގަނެފިއްޔާމު އަނެއް ބުނާނަމޭ. ހިނގައިގެންފިއްޔާމު ވައްޓާލާނަމޭ. ލިޔެފިއްޔާމު މިތާނގަ މިސާލަކަށް މި އެއްޗެއް ލިޔާށޭ ބުނެފަ، ނުލިޔެފިއްޔާމު މަންމަޔަށް ގުޅާނަމޭ. ނުކައިފިއްޔާމު އަނެއް ޓެބު އަތުލާނަމޭ. އެގޮތަކަށް ބޭނުމެއް ނުކުރެވޭނެ. ޔާގެ ފަހަތަކަށް މި އެހެން ވެއްޖިއްޔާ، ލިޔެފިއްޔާ، ކިޔައިފިއްޔާ، އޭގެ ފަހަތަކަށް މުންނެއް އިތުރެއް ނުކުރެވޭނެ. ރަނގަޅު ގޮތަކީ އެހެން ވެއްޖިއްޔާ، އެހެން ވެއްޖެ ނަމަ، ލިޔެފި ނަމަ، ދިޔަ ނަމަ، އެގޮތަށް ބޭނުން ކުރުން. އެހެންމަ ނަމަވުމުގެ މާނަ ދޭހަކޮށްދިނުމަށް ނުވަތަ އިނގިރޭސިން މި ކިޔާ ކޮންޑިޝަންގެ މާނަ ދޭހަކޮށްދިނުމަށްޓަކާ އަންނަ ލަފްޒުތަކުގެ ފަހަތަކަށް އެ ލަފްޒެއް ބޭނުމެއް ނުކުރެވޭނެ. ދިމާލަށް. ދިމާލަކީ މިސާލަކަށް ވަރަށް ގިނަ މާނާގަ ބޭނުން ކުރެވޭ އެއްޗެއް. ދިމާ، އެއީ ދިމާލަކީ ދިމާ. މިސާލަކަށް އެދިމާޔަށް، އެދިމާޔަށް މި ކިޔަނީ، ކުދިން މި ކިޔަނީ އެދިމާލަށް. ނުވަތަ މީހުން ވެސް މި ކިޔަނީ އެދިމާލަށް. ދެން މަށާ ދިމާޔަށް މިހެން، މަށާ ދިމާޔަށް ބުނީމެއްނުހޭ ނާދެވޭނެ. އެ ކުދިން މި ކިޔަނީ މަށާ ދިމާލަށް ބުނީމެއްނުހޭ ނާދެވޭނެ. ދެން މަންމަޔާ ދިމާލަށް އެ ބުނީ މަންމަޔާ ދިމާއަށް. އެހެންމަ ދިމާލަށް އެއީ ދިވެހި ބަހުގަ ބޭނުންކުރާ ލަފްޒެއް ނޫން. ދިމާ އެއީ. ދިމާގެ ފަހަތަށް އަށް އިތުރުކުރީމާ ދިމާއަށް ބަދަލުވާނީ. މިސާލަކަށް ކުރުނބާ، ކުރުނބަލެއް ބަދަލުވާހެން ދިމާ، ދިމާލަށް އެހެން ބަދަލެއް ނުވާނެ. ދެން ބަދަލުގަ ބޭނުންކުރަނީ ދިމާއަށް، އެ ދިމާޔަށް، މި ދިމާޔަށް. ޔަށްވެސް އޯކޭ. އެ ދިމާޔަށް، މި ދިމާޔަށް، ހުޅަނގު ފަރާތާ ދިމާޔަށް، އިރުމަތީ ފަރާތާ ދިމާޔަށް، ބަދިގެޔާ ދިމާޔަށް. އެގޮތަށް ބޭނުންކުރާނެ. ދެން މި ބަލާލަނީ ކޮޅު ފޮދު ގަނޑަށް. ކޮޅު ފޮދު ގަނޑު މި ތިން ލަފްޒަކީ ވަރަށް އެއް ގޮތްތަކަކަށް ބޭނުންކުރާ ދެ ލަފްޒެއް. މިސާލަކަށް ކޮޅު އަހަރު މާނައި ގޮތުން މިސާލަކަށް މާތްކުރުމަށް ވެސް ބޭނުންކުރާނެ ކޮޅު. މިސާލަކަށް ގަމީސް ކޮޅު، ހެދުން ކޮޅު. މިތާ މި މާނަ ކުރަނީ އެއްޗިހި މަދުވީމަ ނުވަތަ އެއްޗިހި މިނަން ބޭނުން ކުރާ ކޮޅަށް. އެއްޗިހި މިނަން، އެއްޗިހި މިސާލަކަށް ބުނަންޏާ، ފެން ފޮދެއްހޭ، ފެން ކޮޅެއްހޭ، ފެން ގަނޑެއްހޭ. ކޮޅު ބޭނުން ކުރާނީ ހިކިތަކެތީގެ މަދު މިންވަރަށް. މިސާލަކަށް މި ކަރަންފޫ ކޮޅެއް، ފޯއް ކޮޅެއް، ބިލެއް ކޮޅެއް، އެގޮތަށް ކޮޅު ބޭނުން ކުރާނީ. ފޮދު ބޭނުން ކުރާނީ ދިޔާތަކެތީގެ މަދު މިންވަރަށް. މިސާލަކަށް ފެން ފޮދެއް ދީބަލާށޭ. ދެން މިސާލަކަށް ދިޔާ ޖޫސް ފޮދެއް ދީބަލާށޭ. އެގޮތަށް ފޮދު ބޭނުން ކުރާނީ. ދެން ސުވާލަކީ، އޮލަ އެއްޗިއްސަށް ކިހިނެއް ހަދާނީ؟ މިސާލަކަށް ރިހާކުރު. ރިހާކުރު ފޮދެއްހޭ، ރިހާކުރު ކޮޅެއްހޭ. އެހެންމަ ރިހާކުރު ވަންނާނީ ކޮން ބަޔަކަށްތޯ؟ ރިހާކުރު ކޮޅެއްތޯ؟ ރިހާކުރު ފޮދެއްތޯ؟ ދެން މިސާލަކަށް އެބަ ހުނި ވެސް އެއީ އޮލަކޮށް ހުންނަ އެއްޗެއް، ހުނި ކޮޅެއްތޯ؟ ހުނި ފޮދެއްތޯ؟ ކަހަލަ ރިހާކުރު، ދިޔާހަކުރު، އެހެން އޮލަކޮށް ހުންނަ އެއްޗިއްސަށް ކިހިނެއްތޯ ވާނީ؟ ބަހުގެ ގިނަ މީހުން ބުނަނީ އޮލަކޮށް ހުންނަ އެއްޗިއްސަކީ އެއީ ކޮޅެއް، ހިކި ތަކެތީގެ މިންވަރަކަށް ހިކިކޮށޭ އޮލަކޮށް ހުންނަ އެއްޗިހި ހުންނާނީ. އެ ދިޔާ އެއްޗެއް ނޫނޭ. އެހެންމަ ކޮޅެއް ބޭނުން ކުރާނީ މިސާލަކަށް. މި ރިހާކުރު ކޮޅު. ރިހާކުރު ކޮޅު މަތި ޖަހާ ބަލާށޭ. ރިހާކުރު ފޮދުގެ މަތި ޖަހާށޭ ކިޔަން ބުނަނީ. ދެން ދިޔާހަކުރު ކޮޅު ކާލާށޭ. ދިޔާހަކުރު ކޮޅު ކާލާށޭ އެގޮތަށް ބޭނުން ކުރާނީ. ދެން ގަނޑު ބޭނުން ކުރެވޭ ވަރަށް ގިނަ މާނައިގަ. އެކަމަކު މިތާނގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ގަނޑު ބޭނުންކުރާނީ ކޮޅު އަދި ފޮދު މި ހިކިތަކެއްޗަށް، ހިކި މިދެންނެވި މިއްޗި މަދު އެއްޗިއްސަށް. ގަނޑު ބޭނުންކުރާނީ އޭގެ ބޮޑެތި މިންވަރު. މިސާލަކަށް މަގުމަތީގަ ފެންގަނޑެއް ހެދިފައި އެބައޮތޭ އެ ބުނަނީ އެއީ ވަރަށް ބޮޑުވީމަ. ގަރުދިޔަގަނޑު އުކާލީއޭ. ކުޑަކުޑަ ތެއްޔަކު ހުންނަ ގަރުދިޔަ ފޮދަކަށް މީހަކު ނުކިޔާނެ ގަރުދިޔަ ގަނޑެކޭ، ކިޔާނީ ގަރުދިޔަ ފޮދޭ އުކާލީ. ދެން ތައްޓެއްގަ ހުރި ފެން ފޮދެއް، އެކަމަކު ބޮޑު ލޯގަނޑެއްގަ ފެން ގަނޑެއް އެހެރީ. އެހެންމަ ގަނޑު ބޭނުންކުރާނީ ކޮޅު ފޮދު ބޭނުންކުރެވޭ ތަކެތީގެ ތެރެއިން ވެސް އޭގެ ގިނަ މިންވަރަށް. ދެން އަޅުމެން ބަލާލަނީ މީހުން ލައްވާ ކަންކަން ކުރުވުމަށް، ކުރުވުމުގެ ލަފްޒުތައް. އެގޮތުން ލިޔުން މީހަކު ލައްވާ ކީއްތޯ ކުރުވާނީ؟ ލިޔުން މިސާލަކަށް މަ މި ލިޔަނީ، ނުވަތަ އަޅުގަނޑު މި ލިޔަނީ. ހަލީމާ ލައްވާ ކީއްތޯ ކުރާނީ؟ އާދެ، ހަލީމާ ލައްވާ ލިޔުއްވާނީ. އޭގެ މާނައަކީ އެ ބުނާ މީހާއެއް ނޫން ލިޔުނީއެއް. އިނގޭތޯ؟ އެ ލިޔާ މީހާއެއް ނޫން ލިޔުނީއެއް. އޭނަ އިނީ ދުރުގަ، އަނެއް މީހާ ލައްވާ ލިޔުއްވީ. އެގޮތުން ބަލާއިރު، ހުނުން މީހަކު ހޭނެގޮތް ހެދުމަކީ ކޮބާހޭ؟ މީހަކު ހޭނެގޮތް ހެދުމަކީ އެއީ އެމީހާ ހެއްވުން ނުވަތަ ހެއްވާލުން. ދެން ކުޅުން، މިސާލަކަށް ފުޓުބޯޅަ ކުޅުން، ވޮލީ ކުޅުން، އެހެން މީހަކު ލައްވާ، މީހަކު ކުޅޭނެ ގޮތް ހެދުން ނުވަތަ ގަދަކަމުން މީހަކު އަރުވައިގެން އެމީހާ ލައްވާ ކުޅުއްވާނީ. މިސާލަކަށް ކޯޗު ކުޅުންތެރިން ލައްވާ ކުޅުއްވާނީ. ކޯޗު ހުންނާނީ ބޭރުގަ، ކޯޗު ކުޅުން ލައްވާ ކުޅުއްވާނީ. ދެން އެގޮތަށް ބަލާކަށް ވެއްޖެ ކެއުން، މީހަކު ކާނީ. މީހަކު ލައްވާ، މީހަކު ކާނެ ގޮތް މީހާ ދުރުގަ އިނދެގެން ކިހިނެއްތޯ އެ ކަން ކުރުވާނީ. އެއީ މިސާލަކަށް ދަރިފުޅު ލައްވާ ކިހިނެއްތޯ، އެ ކެއުން ކިހިނެއްތޯ ދަރިފުޅު ލައްވާ އެކަން ކުރުވާނީ. އެހެންމާ ކާންދިނުން އެއީ ގިނަ މީހުންގެ ހިތަށް އަންނަ ލަފްޒަކީ ކާންދިނުން. އެހެނަސް ކާންދިނުމަކީ އެއީ އެއްކަލަ ދެ މީހުން ވެގެން ކުރާއިރު އެކަކު އަނެކަކަށް ކާންދިނުމަށް މި ކިޔަނީ ކާންދިނުމެއް. އެ މިސާލަކަށް ތަފާތު ކަމެއް އެ ކާންދިނުމަކީ، އަނެއް މީހާގެ އަތުން އަނެއް މީހާ ކާންދިނުން ކަހަލަ ކަމެއް ކާންދިނުން. އެކަމު އެ މީހާ ކައިރީގަ އިނދެގެން އަނެއް މީހާ ލައްވާ ކީއްކޮށްތޯ ކުރުވާނީ؟ އާދެ، ކައްވާނެ، ކެއްވުން. މިސާލަކަށް މަންމަ ދަރިފުޅު ލައްވާ ބަތް ކައްވައިފިއޭ. އެހެން އެއީ ކާންދިނިއްޔާ މަންމަ އެތާ މަންމަގެ އަތުން އެ ކާންދެނީ. އެކަމު މަންމަ އިނީ ދުރުގަ، މަންމަ އެ ބުނަނީ ދަރިފުޅާ އެ ބޭސް ކާށޭ، އެއީ ބޭސް ކެއްވުން. އަޅަމެންނަށް އެ ލަފްޒު އަޑު ނުއިވުނަސް، މަސްވެރިކަމުގަ އުޅުއްވާ ބޭފުޅުންނަށް އިވިވަޑައިގެންފަ ހުންނާނީ މަސް ކައްވަނީއޭ. އެއީ މަސް ކާނެ ގޮތް ކާފަ އެނބެރި މީހާ ނުވަތަ ކެޔޮޅު މީހާ ގޮވާނެ ކޮބާ މަސް ކައްވާށޭ. ދެން އެމީހުން މަސް ކައްވާނެ. މަސް ކެއްވީމަ މަސް ބޭނޭނެ. އެހެންމަ ކައްވައިގަނެގެން އަރައިފިއޭ މައްޗަށް އެހެން ވެސް ބުނާނެ. އެހެންމަ އެއީ ކެއްވުމަކީ ކާނެ ގޮތް ހެދުން. އެ މީހާ ކާންދެނީއެއްނު، އެކަމަކު މަސް ކާނެ ގޮތް އެ މީހާ ހަދަނީ. ދެން އަޅުމެން ހުރުން އިނުން އޮތުމަށް ބަލާލާނީ، ދެން އަންނަ ފިލާވަޅެއްގަ އަޅުމެން ހުރުން އިނުން އޮތުމަށް ބަލާލާނީ. ދެން މިއަދު އަޅުގަނޑުމެން ބަލާލާނީ ނެގުމަށް. އާދެ، ނެގުމަށް އަޅުގަނޑުމެން ބަލާލާނީ. މިހާރަކަށް އައިސް ވަރަށް ގިނައިން އިވޭ ލަފްޒެއް އެއީ ނެގުން. މިސާލަކަށް އަޅުމެން މި ލިޔުންކޮޅަށް ބަލާލާއިރު، އެންމެ ފަހުން ނެގި އިމްތިހާނުން ދަރިފުޅު ފާސްނުވީމާ ކުށްވެރިވަނީ މުދައްރިސެއް. ނަގާދޭ ފިލާވަޅުތައް ދަރިވަރަށް ދޭހަވާވަރަށް ނަގާ ނުދެވެނީއޭ. ދެން ފޮނުވަނީ ޓިއުޝަން ނަގާށޭ. އެތަނަށް ގޮސް ޓިއުޝަން ޓީޗަރު ނަގާދޭ ފިލާވަޅުތައް ވެސް ނުނަގާ ގެޔަށް އަންނަ މަގުމަތީގަ ނަގަނީ ބިޓެކެއް. ވަރަށް ގިނައިން ދިވެހިބަހުގަ ދިމާވާ މައްސަލައެއް މީ މިހާރަކަށް އައިސް އެއް ލަފްޒެއް ހުރިހާ ހާލަތެއްގަ ބޭނުންކުރުން. ސަޅިއަކީ ވެސް އޭގެ ލަފްޒެއް ސަޅި. ސަޅި މީހެއް، ސަޅި ފޮތެއް، ސަޅި ކަމެއް، ސަޅި ސައެއް. ދިވެހިބަހުގަ ހުރޭ ލަފްޒުތައް ބައިވަރު ހުންނައިރު، އެންމެ ލަފްޒެއް ހުރިހާ މާނައެއްގަ ދޭހަކޮށްދޭން ކިޔުމަކީ އެއީ، ބަހާމެދު ވިސްނާ މީހުން ވަރަށް ސުވާލު އުފައްދާ ކަމެއް. މިސާލަކަށް މިތާނގަ އެންމެ ފަހުން ނެގި އިމްތިހާނު، އިމްތިހާނު ނަގާނީތޯ، އިމްތިހާނު ބާއްވާނީތޯ، ނުވަތަ އިމްތިހާނު ކުރިއަށް ގެންދާނީތޯ؟ ކިހިނެއްތޯ؟ އިމްތިހާނަކީ ކީއްކުރާ އެއްޗެއްތޯ؟ ފިލާވަޅު އެއީ ނަގާދޭ އެއްޗެއްތޯ؟ ކިޔާދޭ އެއްޗެއްތޯ؟ އޮޅުންފިލުވާދޭ އެއްޗެއްތޯ؟ ވިސްނާދޭ އެއްޗެއްތޯ؟ ދެން ކުއްޖާގެ ސިކުނޑިއަށް ނަގައިގަންނާނީތޯ؟ ކުއްޖާގެ ސިކުނޑިއަށް ވިސްނައިގަންނާނީތޯ؟ ކުއްޖާގެ ސިކުނޑިއަށް އަޅައިގަންނާނީތޯ؟ ކުއްޖާގެ ސިކުނޑިއަށް ކީއްތޯ ވާނީ؟ ދެން މުދައްރިސް ފިލާވަޅު އަނެއްކާވެސް ނަގާދެނީތޯ، ކިޔަވައިދެނީތޯ، ވިސްނާދެނީތޯ. ދެން ފޮނުވަނީ ޓިއުޝަން ނަގާ. ޓިއުޝަނަކީ ކީއްކުރާ އެއްޗެއްތޯ؟ ޓިއުޝަން ނަގާނީތޯ؟ ނުވަތަ ޓިއުޝަން، އާންމުކޮށް އަޅުމެން ކިޔަނީ ޓިއުޝަން ނަގާށޭ. ޓިއުޝަނަކީ ހޯދާ އެއްޗެއްތޯ؟ ޓިއުޝަނަކީ ބާއްވާ އެއްޗެއްތޯ؟ ނުވަތަ ޓިއުޝަނަށޭ އެހެން ނުބުނެވޭނެތޯ؟ ދެން ފޮނުވަނީ ޓިއުޝަނަށޭ. އެތަނަށް ގޮސް ޓިއުޝަން ޓީޗަރު އަނެއްކާވެސް ފިލާވަޅު ނަގާދެނީ، އެ ޓީޗަރު ނަގާދެނީތޯ، ކިޔަވައިދެނީތޯ، އޮޅުންފިލުވައިދެނީތޯ، ވިސްނާދެނީތޯ، މިހިރީ ހައްތާވެސް ބޭނުންކުރެވިދާނެ ލަފްޒުތައް. ދެން ފިލާވަޅުތައް ކުއްޖާ ނަގާނީތޯ، ނުވަތަ ކުއްޖާ ނަކަލުކުރާނީތޯ، ނުވަތަ ކުއްޖާ ސިކުނޑިއަށް އޭތި ވިސްނާގަންނާނީތޯ، ނުވަތަ ކުއްޖާއަށް މޭރުންވަނީތޯ، ނުވަތަ ކުއްޖާއަށް އެނގެނީތޯ، އެގޮތަށް. ދެން ގެޔަށް އަންނަ މަގުމަތީގަ މި ނަގަނީ ބިޓެއް. އެހެންވީމަ ބިޓުން ނަގަނީތޯ، ބިޓުން ހޯދަނީތޯ، އެގޮތަށް ކިހިނެއްތޯ ބިޓުން ނަގަނީ، ނުވަތަ ރައްޓެހިވެގެން އުޅޭ ކުއްޖަކު ހޯދަނީތޯ، އެގޮތަށް. ދިވެހިން ކިޔާނެ އުސޫލުތަކާ ގޮތްތަކާ އެއްޗެހި އެބަޖެހޭ އަޅުމެން ހޯދަން. އެހެންވީމަ ނެގުން މިގޮތަށް އަޅުމެން މިހެން ބަސް ބޭނުންކުރުމުގަ ގެނަ ކަމުގަ ވީ ނަމަވެސް، އާންމު އުސޫލަކީ އަސްލު ބައިވަރު ލަފްޒުތައް އެބަ އަޅުމެން ބޭނުންކުރޭ ބަހުގެ ގަވާއިދުތަކާ ހަމަތަކާ ހިލާފަށް. އަދި އެއް ލަފްޒެއް ހުރިހާ ކަމެއްގަ ބޭނުންކުރެވޭ އުސޫލަކުން އެބަ ބޭނުންކުރެވޭ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އޭގެ އެއް މިސާލެއް އެއީ ސަޅި. ސަޅި މީހެއް، ސަޅި ފޮތެއް، ސަޅި ފާލަމެއް، ސަޅި ގެޔެއް، ސަޅި ކަނޑާ މީހެއް، ސަޅި ބައިސްކަލެއް، ރީތީގެ މާނަގަ ސަޅި ބޭނުން ކުރޭ. ދެން އަނެއްކާ ސަޅި އެބަ މާނަ ކުރޭ، މިސާލަކަށް މި ސަޅި ހުވަފެނެއް އޭނާ ފެނުނު. އެ ހިޔާލީ ހުވަފެނަކަށް ކިޔަނީ ސަޅި ހުވަފެނެއް. ދެން އަނެއްކާ ފޮނި ކަނޑާ މީހުންނަކީ ސަޅި ކަނޑާ މީހުން. އެހެންމާ ކޮންމެ ބައިވަރު ތަންތާގަ އެއް ލަފްޒެއް ބޭނުން ކުރުމަކީ އެއީ ދިވެހި ބަހުގަ މިހާރު ވަރަށް ބޮޑަށް ދިމާވެފަ މައްސަލައެއް. އެކަހަލަ ކަންތައްތަކަށް އަޅުމެން އެބަ ވިސްނާލަން ޖެހޭ. އަދި އެންމެ ފަހު ސްލައިޑް މީ. އަދި އަޅުމެން ވާހަކަ ދައްކާ. ހަމަ އެއާ އެއްކޮށް އަޅުމެން ވިސްނަން ޖެހޭ އަނެއް ކަމަކީ، ދިވެހި ބަހުގެ ތެރޭގަ ބޭރު ބަސް ބޭނުން ކުރުން. ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. ވަރަށް ގިނަ ލަފްޒުތަކާ އެއްޗެހި ދިވެހި ބަހުގެ ތެރޭގަ އެބަ. އަޅުމެންނަށް ފެންނަނީ އާންމުކޮށް ދިވެހި ބަހުގެ ތެރޭގަ ބޭރު ބިދޭސީ ބަސްތައް މަސްހުނިކޮށްގެން ވާހަކަ ދައްކާތަން ގިނަ ޒުވާނުންނާ ގިނަ މީހުން. އޭގެ އެއް މިސާލެއް، މި ގެޔަކީ ތިން ބެޑްރޫމުގެ ގެއެކޭ. ކޮންމެ ބެޑްރޫމަކާއެކު އެޓޭޗް ބާތުރޫމެއް ހުރޭ. ބެޑްރޫމްތައް ހުންނަނީ އަޕަ ފްލޯގައި، ގްރައުންޑް ފްލޯގަ ސިޓިން ރޫމަކާ، ކުޑަވަރެއްގެ ކިޗަންއަކާ، ސްޓޯ ރޫމެއް ވެސް ހުރޭ. ގެ ވަނީ ރަނގަޅަށް ފާނިޝް ކުރެވިފައި. އެއާ ކޮންޑިޝަން ނެތް ނަމަވެސް، ބެޑްރޫމްތަކާއި ސިޓިން ރޫމްތަކުގަ ސީލިން ފޭން ހުންނާނެ. ބޭނުންވެއްޖެނަމަ އިތުރު ސީލިން ފޭން އިންސްޓޯލް ވެސް ކުރެވިދާނެ. ވީމާ ގެސްޓުން އަންކަމްފަޓަބަލް ވާކަށް ނުޖެހޭނެ. ގޭގެ އެންޓްރެންސްގަ ކުޑަވަރެއްގެ ގާޑަނެއް ވެސް އޮވޭ. މި މިސާލަށް އަޅުމެން ވިސްނާލާއިރު، ތިން ބެޑްރޫމްގެ ގެއެކޭ، ތިން ކޮޓަރީގެ ގެ. ކޮންމެ ބެޑްރޫމް، ކޮންމެ ނިދާ ކޮޓަރިއަކާ ފާހާނައެއް ހުންނަ. އެޓޭޗް ބާތުރޫމަކީ ކޮންމެ ނިދާ ކޮޓަރިއެއްގަ ފާހާނަ ހުރޭ. ނުވަތަ ކޮންމެ ނިދާ ކޮޓަރިއަކުން ފާހާނަ ކުރެވޭނެ އިންތިޒާމް ހުރޭ. އޭރަށް މާނައަކާ މާނަ އިންތިޒާމް އެހެން ގޮތަކަށް ހަމަޖެއްސިދާނެ. އެކަމަކު ކޮންމެ ނިދާ ކޮޓަރިއެއްގަ ފާހާނައެއް ވެސް ހުރޭ. ދެން ބެޑްރޫމްތައް ހުންނަނީ އަޕަ ފްލޯގައި، ނިދާ ކޮޓަރިތައް މި ހުންނަނީ ދެވަނަ ފަންގިފިލާގަ ނުވަތަ މަތީ ފަންގިފިލާގަ. ގްރައުންޑް ފްލޯގަ ސިޓިން ރޫމަކާ، މި ތިރީ ބުރީގަ މި ހުންނަނީ ބޮޑު ކޮޓަރިއަކާ، ދެން ކުޑަވަރެއްގެ ބަދިގެއަކާ، އަދި ގުދަނަކާ. ގެ ވަނީ ރަނގަޅަށް ފާނިޝް ކުރެވިފަ. އެ ބުނާ ވާހަކަޔަކީ ގޭގަ ހުރިހާ ފަރުނީޗަރތަކާ އެއްޗެހި ހަމަކުރެވި ވަރަށް ފުރިހަމަ ކުރެވިފައި. އެއާ ކޮންޑިޝަން އިންނަމަސް، އެ އެއާ ކޮންޑިޝަނަކަށް ދިވެހިން ކިޔާނެ ބަހެއް ނޯވޭ. މި އެއާ ކޮންޑިޝަން ހަރުކޮށްފަ ނެތްނަމަވެސް، މި ކޮޓަރިތަކުގަ ސިޓިން ރޫމްގަ އެބަ ހުރޭ މި ފަންކާ ހަރުކޮށްފަ. ކޮންމެހެން ސީލިން ފަންކާއެކޭ އަޅުމެން ބުނާނެ، ހަރުކޮށްފަ ހުންނަ ފަންކާއެއް ބުނީމަ އަހަރުން އެންމެންނަށް ވެސް އިނގޭ ފަންކާ ހަރުކުރަނީ ސީލިންގަކަށް. ބޭނުންވެއްޖެނަމަ އިތުރު ސީލިން ފޭން ވެސް އިންސްޓޯލް ކުރެވިދާނެ. ބޭނުންވެއްޖިއްޔާ އިތުރު ފަންކާ އަނެއްކާ ހަރު ވެސް ކުރެވިދާނެ. ވީމާ ގެސްޓުން އަންކަމްފަޓަބަލް ވާކަށް ނުޖެހޭނެ. އެ ބުނަނީ އެތަނަށް ޒިޔާރަތް ކުރާ މެހެމާނުން، ފަތުރުވެރިން، އެމީހުން ހިތްހަމަ ނުޖެހިގެން ނުވަތަ އެމީހުން މީހުންނަށް ބޭނުންވާ ހިދުމަތްތައް ފުރިހަމަ ނުވެގެން އެމީހުން ހާސްވާކަށް ނުޖެހޭނެ. ގޭގެ އެންޓްރެންސްގަ ކުޑަވަރެއްގެ ގާޑަނެއް ވެސް އޮވޭ ވަންނަ ދޮރު ކުރިމަތީގަ ނުވަތަ ގޭގެ ހުސްތަނުގަ ކުޑަވަރެއްގެ ބަގީޗާއެއް ހައްދާފަ. އެހެންމަ ވަރަށް ދިވެހިން ބުނެވިދާނެ ކަހަލަ ލަފްޒުތައް ދޫކޮށްލާފަ ވަރަށް ގިނަ ބަޔަކު މިހާރަކަށް އައިސް މި ހުންނަނީ އިނގިރޭސި ބަސްތަކާ، އެހެން ޢަރަބި ލަފްޒުތަކާ ދޭއްޗިހި މައްސުނިކޮށްފަ. އެހެން އަޅުގަނޑުގެ އިލްތިމާސަކީ އަދި އުއްމީދަކީ ވެސް، މި ކަހަލަ ކޯސްތަކާ އެއްޗިހިތައް ހަދާ ފުރިހަމަ ކުރާ ކުދިން ދަރިވަރުން ވީހާވެސް ބޮޑަކަށް މާދަރީ ބަހުގެ ލަފްޒުތައް ބޭނުންކޮށްގެން ވާހަކަ ދެއްކުން. އެ ދިވެހި ބަހުން އެއްޗަކަށް ކިޔާނެ ނަމަކާ ލަފްޒަކާ އެއްޗިހި އޮންނަންޏާ ކީއްކުރަންތޯ އަޅުމެން ބޭރުގެ ބިދޭސީ ލަފްޒުތައް ބޭނުންކޮށްގެން ވާހަކަ ދައްކަނީ؟ ކީއްކުރަންތޯ؟ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ އަޅުމެންނަށް ދެން ކިޔާލާއިރު އެއްކަ ކުރިން ދެންނެވިހެން ސަޅި. މި ގެޔަކީ ތިން ބެޑްރޫމްގެ ގެއެކޭ، ކޮން އެޓޭޗް ބާތުރޫމެއް ހުރޭ، ވަރަށް ސަޅި. އެހެން އެކަމަކު ވެސް ހަގީގަތުގަ އޭގެ ސަބަބުން ބަހަށް ލިބެނީ ވަރަށް ބޮޑު ގެއްލުމެއް. އަޅުމެންގެ ބަހުގެ ހުންނަ ލަފްޒުތައް އޭގެ ސަބަބުން ގެއްލިގެން އެދަނީ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅު މި ނަގާދިން ގާތްގަނޑަކަށް 40އަކަށް މިނެޓްގެ ފިލާވަޅުން ހުރިހާ ދަރިވަރުންނަށް ވެސް ބަސް ބޭނުންކުރުމާ، ބަސް ބޭނުންކުރުމުގެ ލަފްޒުތަކާ މިކަންކަމާ ގުޅޭ މައުލޫމާތުކޮޅެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. އެހެން އުއްމީދު ކުރަން އަދިވެސް ބައްދަލުވެލާނެ ކަމަށް. އެހެން މިއަދުގެ ފިލާވަޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.